މި ސަރުކާރުން ގޫގުލްއަށް އައްޑޫ ސިޓީން ބިންދޭން ނިންމީ އައްޑޫ ސިޓީ ކައުންސިލަށް ނޭނގި ކަމަށް އެ ސިޓީގެ މޭޔަރ އަލީ ނިޒާރު ވިދާޅުވެއްޖެ. ބުދަ ދުވަހު އައްޑޫ ސިޓީ ކައުންސިލްގެ ފަރާތުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ނިޒާރު ވިދާޅުވީ، މި ޕްރޮޖެކްޓަކީ ސަރުކާރުގެ ވަރަށް ސިއްރު ޕްރޮޖެކްޓެއް ކަމަށާ، އެންމެ ފުރަތަމަ ބިން ހޯދަން ފޮނުވި ސިޓީގަ އޮތީވެސް ސަރުކާރުން ހިންގާ މުހިއްމު މަޝްރޫއަކަށް ބިން ހޯދުމަށް ކަމަށް. ނިޒާރު ވިދާޅުވީ، މި މަޝްރޫއުގެ ދަށުން އެކި ގޮތްގޮތަށް ސަރުކާރާއެކު މުއާމަލާތްތައް ކުރެވުނު އިރު، މުއާމަލާތްތައް ކުރެވުނީ ގޫގުލްއަށް ބިން ދޭން ކަމެއް އެއްގޮތަކަށް ވެސް އެނގިފަ ނުވާ ކަމަށް. ދެން ފަހުން ގާނޫނަށް ބަދަލު ގެނެސް، ގާނޫނަށް ގެނެވޭ ބަދަލުގެ ތެރެއިން ސަރުކާރުން ހިންގޭ ހާއްސަ ޕްރޮޖެކްޓްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާއަށް ބިން ކަނޑައެޅެން އޮތް އެ ފުރުސަތު ފަހަރެއްގަ ވެދާނެ މި ގޫގުލް ބިން ބޭނުންވެގެން ކުރެވޭ ކަމަށް ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކޮންމެހެން ބުނާކަށެއް ނެތިން. އެހެންވެސް ވެދާނެ. ގާނޫނަށް ގެނެވުނު ބަދަލުގެ ތެރެއިން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ގޫގުލްއަށް ބިންދޭން ނިންމެވުމުން އެކަމާ ގުޅިގެން އައްޑޫ ސިޓީ ކައުންސިލުން ކުރަންޖެހޭ ކަންކަން ކޮށްފައިވާނެ ކަމަށް ނިޒާރު ވިދާޅުވި. މީގެ އިތުރުން އައްޑޫގެ ބިމުން ލިބޭ މަންފާ ލިބެންޖެހެނީ އައްޑޫ ސިޓީގެ ރައްޔިތުންނަށް ކަމަށް ފާހަގަކުރައްވާ ނިޒާރު ވިދާޅުވީ، ގޫގުލްއަށް ދޫކޮށްފައިވާ ބިމުން ކުލި ނަގާ ކަމުގަ ވާނަމަ، އެ ކުލި ލިބެންޖެހެނީ އައްޑޫ ސިޓީ ކައުންސިލަށް ކަމަށް ހުރިހާ ކައުންސިލަރުން އެއްބަސްވާ ކަމަށް. އަދި މި މަޝްރޫއަކީ މުހިއްމު މަޝްރޫއެއް ކަމަށާ، މި މަޝްރޫއަށް ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ސިޓީ ކައުންސިލުން ދޭނެ ކަމަށް ނިޒާރު ވިދާޅުވި. މި މަޝްރޫއަކީ ރާއްޖެއާ އޮމާން އަދި ކްރިސްމަސް އައިލެންޑް ކަނޑުއަޑީގެ ކޭބަލް ސިސްޓަމަކުން ގުޅާލުމަށް 2025 ވަނަ އަހަރުގެ ނޮވެމްބަރުގަ އެއްބަސްވެފައިވާ މަޝްރޫއެއް. 1.5 ހެކްޓަރުގެ ބިން ހިލޭ ދިނުމަށްވެސް ސަރުކާރުން ވަނީ އޭރު އެއްބަސްވެފަ.